여기는 대한민국 서울특별시 영등포구 당산동 주변에 있는 선유도 공원입니다. 저기 선유도 공원 아치 다리가 살짝 보이죠? 이 선유도 공원에는 나무 조경이 아주 참 잘 돼 있습니다. 바깥에서 보는 것보다 한번 와서 보시면은 조경이 참 아름답게 잘 꾸며져 있습니다. 그리고 한강 쪽으로 나가 보면은 탁 트인 시야가 아주 속마음까지 시원하게 빵 뚫어주는 그런 느낌이 있습니다. 오늘이 2024년 5월 9일 지금 6시쯤 돼가고 있습니다. 요 전망대에 가서 한번 더 한강을 한번 감상해보고 저 멀리는 지금 북한산이 보입니다. 여기가 선유도공원 전망대입니다. 남산타워, 양화대교, 합정역, 안산, 망원정, 북한산, 망원 한강공원, 서울함공원, 서울 월드컵 경기장, DMC 디지털 미디어시티, 상암동, 성산대교, 하늘공원, 양화대교, 합정역 빌딩 숲이고요. 저 멀리 북한산, 그리고 월드컵 경기장, 상암동, 하늘공원, 노을공원이 있습니다. 합정대교, 월드컵 대교가 있고요. 어때, 한강물이 보기도 참 좋죠. 수질도 생각보다 많이 좋아졌고 탁 트인 시야가 상쾌합니다. 감사합니다.